2번의 화장실 청소, 17번의 설거지, 6번의 진공 청소기를 돌리고 4번의 힘든 물걸레질, 그리고 2번의 빨래 돌리기. 지난 일주일간 매일 당신은 힘든 집안일에 지쳤으며 앞으로도 끝나지 않을 거라는 사실. 하지만 이제 뉴 스윙으로 당신의 집안일이 확 줄어든다. 물걸레 청소와 동시에 진공 청소는 물론 무선이니까 더 쉽게, 더 빠르게, 더 간편하게, 처음부터 끝까지 즐거운 청소. 뉴 스윙 무선 청소기. 청소기 진화의 끝장판. 물걸레 청소에 진공까지, 거기에 무선이라는 놀라운 사실. 뉴스윙 무선 청소기. 힘든 청소는 그만. 고성능 리튬이온 배터리를 장착하여 무선이지만 강력한 파워. 분당 500회 회전에 4.4kg 하중으로 묵직하게 눌러 닦아 묵은 때, 찌든 때도 반짝반짝. 코드가 없이 여기저기 간편하게 2시간까지 연속 사용이 가능하여 넓은 집도 한 번에 오케이. 찜찜한 청소는 그만. 물걸레 청소와 고성능 파워 진공이 하나로. 먼지 청소는 기본. 물걸레에서 뭉치는 먼지까지 한 번에 잡아 깔끔하게. 거기에 배출되는 공기까지 3중 필터로 잡아 깨끗. 단 한 번에 물걸레, 진공, 미세먼지 걱정 오케이. 복잡한 청소는 그만. 끌고, 당기고, 걸리는 코드선 없이 무선으로 간편하게. 99.9% 항균 물티슈 사용으로 빨기 힘든 찌든 때 청소. 바쁠 때는 간편하게 쓰고 버리면 오케이. 스윙으로 춤추듯 즐거운 청소. 뉴 스윙 무선 청소기.